హలో హలో, మీ వాయిస్ చాలా చిన్నగా వినిపిస్తుందండి, గట్టిగా మాట్లాడండి. ఇలా మీరు కూడా ఇబ్బంది పడుతుర్రా? ఈ ప్రాబ్లంతో ఇబ్బంది పడుతున్నట్టయితే మీరే మీ ఇంట్లో దొరికే చిన్న చిన్న పరికరాలతోటి మీరే ఈ ప్రాబ్లమ్ని సాల్వ్ చేసుకోవచ్చు. ఎలా చేసుకోవాలో నేను చెప్తాను వినండి. చూసినట్టయితే చూడండి ఒకసారి, మనం ఇయర్ స్పీకర్ కాడ మొత్తం డస్ట్ జామ్ అయిపోయింది, కనిపిస్తుందా డస్ట్? చూడండి ఎంత డస్ట్ జామ్ అయిపోయింది. ఇంకా కింద రింగర్ కాడ కూడా మనకి మొత్తం డస్ట్ జామ్ అయిపోయింది. ఇంకా మనం మైక్ వచ్చేసి కస్టమర్ ఏమని చెప్పాడు, వీళ్ళ వాయిస్ వాళ్ళకి మంచిగా అనిపిస్తుంది అంటే మైక్ దగ్గర చూడండి ఏం లేదు, డస్ట్ అలాంటిది ఏం లేదు. ఓకేనా, నీట్గా ఉంది, కనిపిస్తుందా మైక్? నీట్గా ఉంది, డస్ట్ ఏం లేదు. మెయిన్ వచ్చేసి మనకి రింగర్ ప్రాబ్లము, ఇంకా ఇయర్ ఫోన్ మనకి ఏమంటారు ఇయర్ పీస్ అనమాట, స్పీకర్ది చిన్నగా వాల్యూమ్ వినిపించడం వల్ల కస్టమర్ మన దగ్గర తీసుకొచ్చింది అనమాట. అయితే మనం దీన్ని ఏం చేయాలి సార్, ఫస్ట్ క్లీన్ చేయాలన్నమాట. ఫస్ట్ ఒక బ్రష్ తీసుకోండి, మీ దగ్గర ఉన్న బ్రష్ ఉంటుంది కదా, బ్రష్ ఏదైనా తీసుకొచ్చుకొని ఫస్ట్ క్లీన్ చేయడానికి ట్రై చేయండి. ఓకేనా.